ސަޕްރައިޒް ޓީމް ވަރަށް ދުރަށް ދުއްވާފަ އައިސް މި މަޑުކޮށްލީ މިމީހުންގެ ސްޕޮޓަށް. ސުވާލު ކޮށްލާނަން ކެޔޮޅަކަށް. ކޮބާ ކިހާވަރަކުން ދާނެ ހީވަނީ؟ މި ލަފާކުރަނީ 3 ސުމަކުން ކަމަށް ލަފާކުރަނީ. އަދި ހަމަ މި އާދެވުނީ އެހެންވީމަ އަދި ހަމަ އެއްޗެއް ބުނާކަށް ނޭނގެ. މިހާރު ފުންމާލިސް ޔަގީނުސް ކަކުލާ ހިސާބު ކަނެ މި ދިޔަވަރު މިހިރީ. އެހެން މިތަނުން އަދި ބޭނޭނެ ކަމުގެ އުއްމީދެއް ނެތް. އެހެން މިހާރު އެންމެން އެއްބަސްވެ މިހާރު އެހެން ދިމާއަކަށް ބަދަލުކޮށްލަން މިހާރު. ކޮން ގޮތަށް، ކޮން އޮތް މަހެއް އެންމެން މިހާރު ތި ބޭނުން ތި ކުރަނީ ޓެކްނިކަކަށް މަސް ހިފަން؟ ވަރަށް އާދަޔާ ހިލާފު ގޮތަކަށް މި ފެންނަނީ. މިހާރު މި ވާގޮތަކީ އަސްލުގަ އަނެއް މި މީދިނު މީގެ ދެ ލޯ މީދި އަސްލު ނައްޓާލާ ވަކިން ބުޅީގަ ލާ. އެއީ މި ބުޅީގަ މީތި ލުމުގެ އަސްލު ބޭނުމަކީ މިހާރު ހުރިހާ މަހެއްގެ ލޯ އިންނާނެ މިތަނުގަ. މީ ތަފާތު ކޮށްލަމޭ މީދި މިތަނަށް ލޯ ލާ. ކިތައް މަސް ނަގާނަން މިއަދު ފައިނަލް ޓީމްތައް ބަލިކޮށްލެވޭ ވަރަށް؟ ދުވަހަކުވެސް މަހެއް ނުވެ ބޭނޭނެ ކަމަށް ހީކޮށް މިއީ ދެން ލަވަކީސް މަސް ބޭނޭނެ ކަންނޭނގެ. މަހަށް ކިހިނެއް ވީ؟ ގަލެއްގަތަ އަޅައިގަތީ؟ ގަލެއްގެ ނޫން، ހަމަ އަސްލު ހަމަ ޔަގީން ބޮޑު އަނެއް ފިލޮޅެއް ހަމަ. ސަޕްރައިޒް ޓީމުގެ މިހާތަނަށް ބޭނި އެންމެ ބޮޑު މަސް ބޭނި ކެޔޮޅު މިއުޅެނީ. ކޮންކަހަލަ އިހުސާސެއް ކުރެވެނީ؟ މަރުވެފައި އިހުސާސެއް ކުރެވުނީ. އެއީ ދިރޭ އެއްޗެއް އަންނަހެނެއް ހިޔެއްނުވޭ. އެހެންވީމަ ދެން އަޅުގަނޑަކަށް ހަމަ އެ ދެމާލޭ ވަރެސް ހަސަން ނެތްނަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ މަސް ކަނޑުއޮށިފާނެ ހަވާލު ކުރަން. ހަސަންއަށް ބޮޑަށް އެނގޭ ތަފްސީލް. ހަސަންގެ އެހީތެރިކަމާއެކީ ދެވުނީ. ދެން ވަރަށް އުފާވެ މަހެއް ބޭނުނީ. ދެން އަޅުގަނޑު ހަމަ މި ކައިރި ރިސޯޓްތަކަށް އަޅުގަނޑު ހަމަ ޝުކުރިއްޔާ މި މަސް ބޭނުމުގަ. ދޯނި ކައްޕިއަށާ ދޯނީގަ ތިބި ހުރިހާ ސެލެބްރިޓީންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިގަޑީގަ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ކުރިއަށް ދިޔަ ވަރާ ބަލާ ކީކޭ ބުނެލާނީ؟ ބުނެލާނީ އަދި ހަމަ ރަނގަޅު ވާނެ. މިހާރު މި ވާގޮތަކީ މީހުންގެ ނަނު އަތުލައިގެން ބާނަނީ. މުޅިން މީހުންގެ ނަނު މިހާރު މި ވާގޮތަކީ މިތަނުގެ އޮއެވަރު ހުރި ގޮތުން އަސްލު ދޯނި އެއްގޮތަކަށް ނުއެއް އޮވޭ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންވީމަ އަސްލު މީގެ ރަނގަޅަށް އަހަރުމެންނަށް މީގެ ކިކު ނުގަނެވިގެން މިއުޅެނީ. އެހެންނޫނަމަ ފުދޭވަރަކަށް މިހާރުވެސް ބޭނިއްޖާއޭ ބުނެވޭ. މުއާ ކައިރި ތިބި ދެމީހުން ދެ ކެޔޮޅުން ވަރަށް މަސް އެބަ ބާނާ. މުއާ ކީކޭ ބުނެލާނީ؟ އަދި މުއާއަށް މަހެއް ނުބޭނެން ތި އުޅެނީ. އަސްލު ވާގޮތަކީ ފުރަތަމަ ހަސަނު ބޭނި މަސް ވެސް އަހަރެންގެ ނަނުގެ މަހެއް. ދެން ކޮންމެ މީހަކު މަހެއް ބާނާއިރު ހަސަނު އެދޭތެރެ ދުއްވައިގަނެ ކްރެޑިޓް ކާޑް. ހޯ ބުނިން މަހެއް ބާނާލާނަމޭ. އަދި ހަމަ ކުރިއަކަށް ނުދޭ. ކިހިނެއް މި ވަނީ؟ ނުބޭނިގެން ސަޕްރައިޒް ވެފަ މީ. މިހާ ސަޕްރައިޒް ޓީމް މި މިސްރާބް ބަދަލު މި ކޮށްލަނީ އެހެން ތަނަކަށް ދާން. ދެން މި ދާތަނުން ކިހާ ވަރެއް ކިތައް މަސް ބާނާލެވޭނެ މޯ ހީވަނީ؟ މި ދާ ދިމާލުން ހަމަ ފުދޭވަރަކަށް ރަނގަޅުވާނެ. އޭ ބޭނި، ބޭނި، ބޭނި. އަސްލު މޮހާ އެބުނީ ތެދެއް ނޫން. ކުތޫ ހަސަންއަކީ ތަޖުރިބާ ހުރި ހަމަ އެކަނި. ލަވައެއް ކިޔާވެ މިތާ ހުރެގެން. ބުނަމަ ވާހަކަ ދައްކާނެ ވެންދެން މަޑުކުރޭ އިނގޭ. ކޮކޯ ހަސަން އެންމެ ރަނގަޅަށް މަސް ބާނާ މީހަކަށް މިތާ ހުރީ. ކޮބާ މަތީ ރަތްމަހެއް ބާނާލާ ކޮންކަހަލަ އިހްސާސެއް ކުރެވޭ؟ ވަރަށް އުފާވެއްޖެ ދޯ. މިތާގަ ބަޔަކު އެބައުޅޭ ވަރަށް ދިމާކުރަން މަހެއް ނުބޭނޭނެ ކިޔާގެން. އެހެންވެ މިހާރު މަތީ މި މީހުންގެ މޫނަށް ޖަހާލަން މަހެއް ބޭނު ބޭނު. މަތި ވަރަށް ބޮޑު މަހެއް ބާނާލާ ކޮބާ ކޮންކަހަލަ އިހްސާސެއް ކުރޭ؟ ވަރަށް އުފާވެފަ މިހިރީ ދެވަނަ މަސް މިރޭގެ ބޭނުނީމަ. މި މަސް ހާއްސަކޮށްލަން ބޭނުންވަނީ އަހަރުންގެ ރައްޓެހި މުއާޔަށް. އެކުވެރި މުއާޔަށް. ކޮބާ މުއާ އެންމެން މިހާރު މަސް ބާނާ ނިންމަނީ ވެގެން. އަދި ކިހާއިރަށް ބާނެ މުއާ މަހެއް ބާނާ؟ މިހާރު ބާނަނީ އިރުކޮޅެއް ތެރޭގަ ބާނާނަމަ.